శాంపిల్స్ డబ్బులు తీసుకోలేదు. ఇయ్యేనా శాంపిల్స్? ఇవాళ కుక్కకు పెడుతున్నాను అన్నాడు, మరి కుక్కకు పడుతుందో లేదో. అయ్యి లాక్కెళ్ళిపోయింది, అందులో ఏం లేవా? కవర్ అంటే పిచ్చి. జిప్పీ స్టార్టర్ అంట, చికెన్ వెజిటేబుల్. జిప్పీ చికెన్ వెజిటేబుల్స్. ఇది పెడిగ్రీ చికెన్ చంక్స్. ఇప్పుడు పాత ఇచ్చేసినట్టు. ఏ ఆగు, ఎందుకు అట్లా ఆవేశపడుతున్నావు? చికెన్ వెజిటేబుల్. ఇది కూడా చికెన్ వెజిటేబుల్. కవర్లు తీసి ఏం చేస్తుంది? కోడిగుడ్లా? వంకాయలో 2 గుడ్లు వేసేది కడిగి పెట్టాలా, మామూలు పెట్టాను కదా. అది నీళ్ళే, వర్షం. తాత బయట ఏం చేస్తుంది? నీకు కవర్ కావాలా? కవర్